พี่น้อง พระเอกหน้าหยก ออฟ สุรพล มาขอลาลงจากสาวน้อยเพชรบ้านแพง พี่น้องเอ๋ย มานั่งไหว้นั่งนบพ่อโจ แล้วก็เขียนโพสต์ว่า พ่อโจอึ้ง ออฟ สุรพล ขอลาลง พะนะว่า โอ้ย ข้อยตกใจเบิดแหม ก็ว่าแม่น ตามหัวข้อโพสต์ก็ว่าแม่นลาลงออกจากสาวน้อยอีหลี บัดเว้ากันละว่า ขอลาไปทัวร์ยุโรป ไปทัวร์ยุโรป พี่น้องเอ๋ย ลาลงไปทัวร์ยุโรป บ่แม่นว่าลาลงไปเลยเด้ เนื่องจากว่ามีคิวงานการแสดงที่ได้แจ้งล่วงหน้ากับพ่อโจแล้ว ก่อนที่จะมาอยู่กับหัวหน้าโจ ยมนินทร์ พี่น้องเอ๋ย น้องก็เป็นฟรีแลนซ์เนาะ ไปแสดงอิสระเสรีตามที่ต่างๆ บัดนี้นี่งานทัวร์ยุโรปนี่ก็รับงานไปแล้ว ก่อนที่มาอยู่กับสาวน้อยก็แจ้งพ่อโจแล้วว่ามีคิวนั่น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  ตามรายการที่เราแจ้งไปนั่นล่ะ นี่ก็เป็นทัวร์ยุโรป ไปยาวเลยนะ จะกลับมาไทยถึงไทยวันที่ 20 พฤศจิกายน พะนะว่าน่ะ ป๊าด แน่นอน แต่ว่าหมอลำเฮาไปหาอยู่หากินฮอดยุโรปพุ้นเด้อ ไปสร้างชื่อสร้างเสียงฮอดยุโรปพุ้นเด้อ กับพระเอกออฟ สุรพล หล่อ หล่อ หน้าขาวหน้าเนียน พี่น้องเอ๋ย เนียนอีหลี ขาวอีหลี รูปร่างดังครบบ่หา ตั้งแต่แต่งองค์ทรงเครื่อง ข้อยว่าลาวอยู่ธรรมชาติ อยู่ซื่อๆ ลาวก็หล่อ พระเอกออฟ สุรพลน่ะ เป็นผาแดงเนาะ แสดงเป็นผาแดงคู่กับออมแอม ละไม แสงทองน่ะ วาดฟ้อนลำเพลินใส่กัน โอ้ย เคียงคู่กันลองซองลองซอง จะแม่นเฮ็ดดีเฮ็ดงามให้ บักหล่าคำแพงก่อนทอแกงก่อนแก้วแขวหมูตันทันหมูดอนข้อยเอ๋ย บัดนี้ลำกะเสียงดีแหม บ่ว่าสิเป็นลำเพลิน ลำอะไร ลำถวายเทพต่างๆ คำบูชาถวายเทพต่างๆ คันได้ฮ้องขึ้นแล้วขนคิงลุกยาบยาบ สุดยอดพระเอกคุณภาพ ออฟ สุรพล แฮ่งใบ้ล่าสุดเนาะ หัวหน้าโจ ยมนินทร์ นำเสนอการโชว์แสดงเพื่อเทิดพระเกียรติ แล้วก็ไว้อาลัยให้กับสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เนื่องในพระองค์ทรงเสด็จสวรรคตแหม สาวน้อยเพชรบ้านแพงก็แสดงโชว์เทิดพระเกียรติไว้อาลัย อันนี้แล้ว ออฟ สุรพลนี่แหละพี่น้องเอ๋ย ขับเสพาขึ้น อุ้ย ตอนแรกข้อยว่าแม่นเสียงไผ เสียงไผ ข้อยนึกว่าแม่นเสียงคนมาแต่ภาคกลางแหม บัดเบิ่งคักๆ แม่นพระเอกออฟ สุรพลเป็นผู้ขับเสพา เสียงดีดี บัดนี้ลำลองไว้อาลัยก็เสียงดีดี สุดยอด บ่แม่นว่าข้อยปากเกี้ยงเว้าเป็นหูเหม็นเว้าม่วนเด้ บ่ ให้ซุมเจ้าไปเบิ่ง มันแม่นอีหลี เสียงดีอีหลี พี่น้องเอ๋ย โอ้ย ตอนแรกว่าสิลาลง ละเสียใจก็ อ้าว หวังแต่มาอยู่ ศิลปินผู้มีคุณภาพ คือสิไปไวแท้ สนอกว่า มีปัญหาหยังกันเนาะ บัดใดแม่นลาไปทัวร์ยุโรป กะสิกลับมาคือเก่า กลับเมืองไทยเฮา ไปยาว กลับมาเมืองไทย ถึงเมืองไทยวันที่ 20 พฤศจิกายน ก็จะมาขึ้นกับเวทีสาวน้อยต่อ ให้ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ บักหล่าคำแพงอีพ่อข้อยเอ๋ย ไปอยู่ทางพุ้นกะเอฟซีหลายๆ ให้ไหลมาเทมาปานน้ำแจ่ง ไปแสดงเมืองใดให้เอฟซีแตกจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที กอบเอาหอบเอาเด้อ คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง ปันพ่อใหญ่อึ่งจัก 300-400 พอได้ซื้อก้อยมาคุยกิน มัน 3-4 มื้อนั่นไปออกรถตู้สีดำ โอ้ทู ฮุ่งเฮืองเหลียงเหลี่ยมคักเด้อ เจริญคักเด้อ ให้เจ้าปังๆ เด้อ ออกรถตู้คันบักใหญ่ ขับรถขับลาก็ค่อยไปค่อยมาเด้อ บักหล่าคำแพงก่อนทอแกงเอ๋ย ให้พาเงิน ให้รถพาหาเงินหาคำ ให้เจริญฮุ่งเฮือง บัดนี้ไปยุโรปบ่ได้ขับรถไปดอกว่า ขี่เฮือบินไป ให้เจริญเจริญ ให้ปังๆ ดังแล้วให้ดังอีก รวยแล้วให้รวยอีก กับพระเอกออฟ สุรพล ลาลงจากสาวน้อยไปทัวร์ยุโรปเด้อ บ่แม่นลาไปตลอดกาลเด้ 20 พฤศจิกายนกลับมาคือเก่า เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ